చూడండి ఎంత అందమైనదో. భూమికి సంబంధించినటువంటి కొండలు మరియు ఆకాశం సంబంధించినటువంటి మేఘాలు రెండు ఒకటే కలిసి ఇంత అందాన్ని మనకు అందిస్తున్నాయి. ప్రకృతి ఎంత గొప్పదో తెలుసు కదా. దీన్ని బట్టి చూస్తే మనం ప్రకృతిని ఎంతగా ప్రేమించాలో అర్థమవుతుంది. చూడండి ఒకసారి, కొండలు మేఘాలు ఒకటైపోయినాయి అంటే భూమికి ఆకాశానికి ఎప్పటికీ కూడా అనుసంధానం అనేది ఉంటుంది. కాలక్రమేణా అది ఒకసారి ఉండకపోవచ్చు. ఎండాకాలంలో, వర్షాకాలంలో అది మనకు బాగా కనబడుతూ ఉంటుంది. కాబట్టి అందరూ ప్రకృతిని ప్రేమించండి, చెట్లను పెంచండి. మనకు కావాల్సిన ఆక్సిజన్ అందిస్తున్నాయి. మన ఆరోగ్యాన్ని సురక్షితంగా చూసుకుంటేది ప్రకృతి ఒకటే, హాస్పిటల్స్ ఇవన్నీ కాదు. ఇక్కడ చూడొచ్చు మనము క్లియర్గా భూమి ఆకాశం ఎలా కలిసినాయి. ఎండాకాలంలో ఎండలకు ఎండిపోయి అందవిహీనంగా కనబడుతున్నాయి కొండలు. వర్షాకాలంలో ఎంత అందంగా ఉన్నాయి చూడండి ఒకసారి. సుమా నేను బాగా ఇక్కడ కోట 20 వస్తాను.